హాయ్ అండి. ఈరోజు మనం చేసుకోబోయే రెసిపీ వచ్చేసి కర్బూజాతో కుల్ఫీ ఐస్ తయారీ విధానం తెలుసుకుందాము. ఈ కర్బూజా కుల్ఫీ ఐస్ చాలా టేస్టీగా ఉంటుంది. మనము ఈ కుల్ఫీ ఐస్ని తయారు చేసుకొని ఒక నైట్ అంతా ఇలా ఫ్రిడ్జ్లో వదిలేసి మరుసటి రోజు తీసినట్టయితే మనకి ఐస్ రెడీ అయిపోయి ఉంటుంది. వీటిని కొద్దిగా కూల్ వాటర్ తీసుకొని ఇలా 1 నిమిషం పాటు ఇలా పెట్టేసామంటే ఇందులో మనకి ఐస్ బాగా ఫ్రీగా వస్తుంది. చాలా టేస్టీగా ఉంటాయండి. పిల్లలు పెద్దలు ఎవరైనా బాగా చల్లగా ఈ వేసవిలో మనకి బాగుంటుంది. ఇలా 1 నిమిషం పాటు మనము కూల్ వాటర్లో పెట్టినట్టయితే మనకి చూడండి కర్బూజా ఐస్ మనకి రెడీ అయిపోయింది. ఎంతో టేస్టీ వావ్, చూడండి మనకి కర్బూజా ఐసు చాలా టేస్టీగా ఎంతో రుచిగా పిల్లలు పెద్దలు బాగా ఇష్టంగా తినేలా మళ్ళీ చేసుకొని తినేలా అంత టేస్టీగా ఉంటుంది కర్బూజా ఐసు. ఇందులో మంచి ఫ్లేవరు కోసం మనము ఇప్పుడు తయారీ విధానం తెలుసుకుందాము. చేసుకోవటం చాలా ఈజీ అండి, తినటం కూడా అంతే ఈజీ అండి. ఎంతో టేస్టీగా ఉంటాయి చూడండి. చూడండి ఇప్పుడు ఈ కర్బూజా ఐస్ క్రీమ్కి కావాల్సిన పదార్థాలు: ఒక కర్బూజా తీసుకుందాము. వీటికి కావాల్సిన పదార్థాలు: ఒక 6 జీడిపప్పు తీసుకోండి, ఒక 10 బాదం పప్పు తీసుకోండి, 2 యాలక్కాయలు తీసుకోండి, అలాగే 1 గ్లాసు షుగర్ తీసుకోండి. ఇప్పుడు తయారీ విధానం తెలుసుకుందాం. ఇప్పుడు ముందుగా ఒక మిక్సీ తీసుకుందాము. 1 గ్లాసు షుగర్ తీసుకోండి, అలాగే ఫ్లేవరు చాలా బాగుంటుంది. 2 ఎలాచి తీసుకోండి, అలాగే ఒక 6 జీడిపప్పులు తీసుకోవాలి, ఒక 10 బాదం పప్పులు తీసుకోవాలి. ఇప్పుడు కర్బూజాని తీసుకొని దీనిపైన ఫీల్ తీసుకొని సన్నగా ముక్కలు కట్ చేసుకొని మిక్సీ పట్టుకుందాము. ఇప్పుడు ముందుగా కర్బూజాని ఇలా బాగా ఫీల్ తీసుకొని పైన తొక్కను తీసుకొని లోపల గింజలు తీసుకొని ఇలా ఫ్రెష్గా ముక్కలు తీసుకొని మనము ఇందులో మిక్సీలో యాడ్ చేసుకుందాము. వాటర్ అయితే ఎక్కువ యాడ్ చేయొద్దు. ఇలా ఒక చిన్న టీ గ్లాసు యాడ్ చేసుకోండి, సరిపోతుంది. మనకి జ్యూస్కి అయితే 1/2 లీటర్ యాడ్ చేసుకోవాలి. మనం ఐస్ తయారు చేసుకుంటున్నాం కాబట్టి ఎక్కువ వాటరు అయితే అవసరం లేదు. వీటిని బాగా మిక్సీ పట్టేసుకుందాము. చూడండి కర్బూజా ఇలా చేసుకోవాలి. ఇప్పుడు 2
గ్లాసులను తీసుకొని ఇందులో ఇలా యాడ్ చేసుకోవాలి. ఇంతేనండి, కర్బూజా ఐస్ రెడీ అయిపోయింది. మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, సపోర్ట్ చేయండి. ఓకేనండి, బాయ్ బాయ్.